근데 저기, 색소 침착 현상이에요. 색소 침착. 침착. 네네. 언제부터 그랬어요? 오래됐는데, 그 회사님 그 유튜브 보고, 옆으로. 맨발 걷기 한 다음에 좀 줄어들었어요. 매일 사진 찍고 있거든요, 반은 제가. 줄었어요. 예, 그 지금 이 정도는, 예. 거의 뭐, 네네. 맞습니다. 옛날에는 막 이렇게 어디서 딱 찌가질 정도로 돼갖고선 피부과 다녀도, 뭐 맨날 말씀하시는 약간 낮은 것 같아요. 뭐 낮지도 않고요. 그래가지고 제가 좀 반바지를 못 입을 정도로 상처가 심했었거든요. 그 병원에서는 그 병명이 뭐라고 그랬어요? 그러니까 색소 침착 현상이라고 얘기를 하면서 색소 침착 현상. 네네. 어떤 다른 약을 먹는 약 주시고 하시는데 거의 차도가 없는 거예요. 근데 그 회장님 책에 여러 가지 증상 중에 저에게 증상이 나오더라고요. 저는 이거 말고도 무슨 완전히 고쳤고요. 좀 여러 가지 기본적으로 저걸 했는데 이게 진짜 나을까 관심이 많이 하면서 제가 어디서 맨발하셨어요? 저는 이제 여기는 두 번째 왔고요. 저는 이제 전주대학교 앞에 운동장에 큰 어떤 운동장에서? 학교 운동장에서? 그러니까 이게 꼭 황토라에 치유되는 건 아니에요. 마사토, 맨발길도 되고, 다, 그러나 이제, 촉촉해야지 항상. 그래야 접지가 잘 되니까. 그리고 저는 이 맨발 하고 나서 굉장히 일찍이라고요. 잠을 일찍 계시고. 저는 일찍 그렇게 잠도 자지도 않거나 일찍 일어나지 않는데 아주 그 이후서부터는 그 이후 일어나서 그때부터 뭐 일도 하고요. 더 이상은 자기 않습니다. 그러니까 결국은 일하는 시간이 그만큼 늘어나고. 그런 것 같아요. 일의 효율도 늘어나고. 네. 그렇게 되는 거죠. 그리고 잠깐 두 번째로 코로나하고 살짝 한번 그러긴 했었는데 어느 이 사람이 이제 연말정산할 때 그러는 거예요. 의료비가 줄어들었다고. 저는 그전까지 크게 그걸 못 느꼈다가 본인의 의료비가? 두 사람. 두 사람 의료비가? 네. 그렇지. 아주 그걸 확실히 느꼈어요, 저희가. 자, 가면서, 야, 이거 굉장히 중요한 질문이네. 그러니까, 느끼지 못했는데, 어. 저기 연말에 가서 연말정산 하려고 딱 뛰어보니까 평소에 받은 의료비가 확 줄어들어요. 보통 대강 어느 정도 수준에서? 그때 우리가 오히려 늘어야 될 그런, 근데 그 금액은 잘 기억이 안 나는데, 네. 많이 줄었어요. 거의 병원에 거의 안 가는 수준으로 줄었어요. 그렇지. 지금 몇 년 됐다고요? 맨발 하시는 1년이 아직 안 됐어요. 작년 8월부터 해가지고. 그때부터는 저기 눈이 펄펄 내렸거든요. 눈이 와서 네, 경험을 눈이 하고. 와서. 자, 그렇게 맨발 열심히 하시니까 이제 모든 게 치유되고. 그러니까 지금 이 굉장히 중요한 질문 하셨어요. 과거 이 연말 정산할 때 비용이 확 줄어들어버린 거예요. 병원 비용이 확 줄어드는 거예요. 예. 아니, 의료비를 탁 들으니까 의료비가 작년하고 확 줄은 거예요. 와, 이 효과구나. 그렇지. 아니, 그러니까 지금 우리, 건강보험공단의 연간 병원비가 기여했다고 생각합니다. 흑자로 좀 맞습니다. 3년 연속 흑자. 이 사례를 거기에. 그래서 전 친구들한테 그래요. 이게 자꾸 나이 들어서 해야 될 일은 이제 국가의 재정에 기여하는 일이라고. 맞아. 우리 좀 성함이 어떻게 돼요? 최동수라고 합니다. 최동수님 연세는? 63세? 지금 40대밖에 안 보여. 아니, 저기, 맨발 걸어서 그래도 그런 얘기 완전 청년이네, 청년. 진짜. 진짜 동안해주네. 지금 63세면은 정년 지금 한 거예요? 이게 저기 거의 다 했어요. 거의 다 오시고, 아이고, 그런데 이렇게 청년으로, 우리 부인도 뭐 완전히 처녀 같네. 나이 같습니다. 에? 나이 같 나이가 같아요? 아이고, 우리 부인은 좋아지신 게 어떤 게 있어요? 저요? 글쎄, 뭐, 특별하게 저는 이제 원래 좀 건강한 편이었는데, 약간 목이 안 좋고 가래가 좀 있었는데, 좀 그런 게 약간 호전됐다고 하는데, 잠 잘 자는 거? 네, 저는 좀 건강은 더 좋았었던 것 같아요. 맞습니다. 예, 잠이 잘 자는 것 같아요. 맨발하면 수가 없었어요. 근데 뭐 얼굴이만 너무 너무 맑고, 아니, 둘이 사이가 좋아. 예? 근데 황토 밝으니까 더 좋아졌고. 아이고. 회장님, 이거 보면서
저기 마음속으로 그랬어요. 하여튼 우리도 언젠가는 영광 그 증언에 나가자. 오늘 어떻게 또 우연히 됐네요. 아이고, 잘 됐네. 하여튼 뭐, 우리 다 같이 이렇게 맨발로 걸으면서 이렇게 건강한 세상을 살아가는 거. 동재님 다른 곳으로 안내하겠습니다. 예, 가시죠.